అందుకు రిస్క్. జెండా కంటే దారుణంగా కట్టుకున్నారు ఇలాగా మేడం. అయ్యో వత్తులంటే చుట్టేసారంటే. ఇంకాలరా దానికి ఏమైనా పడతాం మనం ఏదైనా అంతే. గౌరవ్ గజాలు నీకు కట్టేస్తాను తీసులో చెప్పచ్చు. ఇంకోటి కట్టేసలేండి. గుడిసెగా అవుతామా గుడిసెగా అవుతామా అని అది స్టాండ్ కావాలంటే తీసుకొని పెట్టుకునేలా ఉండదు. అయ్యా ఎక్కువ వేసుకుంటారు రైట్ వైర్ పడుతుంది. గ్లాస్ పాడొచ్చండి టీ రాదు ఇంకా. సరిపోతాయి. ఇంకోటి తీసుకొని ప్యాకింగ్
ఏంటి అప్పన్న గారు పంగనమలు పెడుతున్నాడు? మరి ఏమనండి అప్పన్న గారు అంటున్నాం, మరి మిమ్మల్ని కూడా దాన్ని తిరగేయండి. అలా పెట్టండి. రండి, ఏం కాదు, రండి. ఏం సరిపోతుంది, కూర్చోండి. ఒకటి లోపలికి వెళ్ళాలి, ఒకటి బయటికి రావాలి. ముందు కత్తిర ఉందిలేండి, మీరు సుధీరండి. తీసానండి కేవలం అది తీసివేరేదే, నేను ఎత్తానండి, మీరు తీసిరండి చాలు. టేప్ తీసుకోండి ఒకసారి వాళ్ళ దగ్గర.
డబ్బులు వస్తుంది. పర్లేదు అక్కడ దాకా కూడా కట్ చేసి వచ్చింది. గ్యాస్ వస్తుంది. ఏం కాదు వేరే కలర్ వచ్చింది అంతే. అలా